Happy birthday to you. Happy birthday to you. Happy birthday to you. 祝不長，祝不長，祝不循，祝不長，祝不循，祝不長，祝北巡祝北循60週年60週年， 60週年60週年， ，60週年60週年， ，60週年，生日快樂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 60載輝煌，10年共成長，年年育英才，來日更芬芳。遵行主教導，循道走正路，主恩常相伴，道途充滿光。恩雨潤苗60載，桃李滿門遍四海，良知關愛天天在，百代子立作棟梁，良行擇木而棲，10年樹木，100年樹人。北巡60週年生日快樂！我係第13屆嘅畢業生，我好開心我哋母校咧能夠喺60年嘅裏邊充滿咗主嘅恩典。願我哋學校咧繼續嘅努力，祝福更多嘅學生。願開展另一個輝煌60年，作育英才，桃李芬芳。中國人以60年為一個甲子，感謝上主帶領北角循道學校經歷咗一個甲子年。祝願我哋慶祝鑽禧校慶之時，上帝繼續帶領學校繼續喺呢個地方發光發亮，叫師生們可以有一個愉快嘅學同埋教嘅生活。祝願上主繼續帶領北角循道學校邁向未來更加豐盛嘅60年。北角循道學校生日快樂！主恩滿日，春風化雨60載，作育英才耀主名。祝賀北角循道學校60週年校慶生日快樂，豐盛恩典邁向前。北角循道學校60歲啦，喺度祝願呢學校師生各人生活康泰，校譽一龍。祝北巡校務蒸蒸日上，各位師生們身體健康，生活愉快。祝北巡60週年生日快樂！祝北巡呢棵大樹越嚟越強壯。好開心可以喺北巡參與唔同活動。祝北巡60週年生日快樂！好開心可以喺北巡度讀書。Happy birthday to you！ 好高興可以見證呢個時刻。北角循道屹立喺百福道已經60年啦，喺呢60年間真係見證住主好多嘅恩典，而我喺北巡亦都陪伴住大家都就嚟20年啦。期望我哋北巡一家人喺轉禧之後再創高峰，一齊建立更美滿幸福嘅校園。希望北巡家嘅各位都開開心心、快快樂樂。我又祝願母校繼往開來，卓越奮進，循道轉禧進步，耶！祝北巡60週年生日快樂 ，Happy Birthday！祝北巡咧繼續培育更加多遵循主道、愛神愛人嘅人。北巡60週年生日，我有一首詩咧送俾北角循道學校嘅。北嶺風華60載，各聲書韻育英才。循主教誨啟童趣，
道在初心創未來。北巡60週年生日快樂！